హలో అండి, నమస్తే. సావిత్రి కుక్స్కి స్వాగతం. నేను ఈరోజు మీకు చూపిస్తున్న వంట 2 రకాల లస్సీలు చూపిస్తాను. ఒకటేమో మామూలు లస్సీ, ఒకటేమో రోజ్ సిరప్తో లస్సీ ఎలా చేస్తానో చేసి చూపిస్తాను. మీరు కూడా చూసి తప్పకుండా ట్రై చేయండి. ఎండలు మండిపోతున్నాయి కదా, ఎండాకాలంలో చల్లగా లస్సీ తాగాలనిపిస్తుంది. బయట కొనుక్కొచ్చుకొని తాగటం ఎందుకు, మనం ఇంట్లోనే టేస్టీగా ఎలా చేసుకోవచ్చో నేను చేసి చూపిస్తాను. లస్సీ ఎలా చేసుకోవాలో చూద్దాం. ఇక్కడ నేను 1 కప్పు పెరుగు తీసుకున్నాను. ఈ కప్పు పెరుగుని ఇలా వడకట్టేసుకోండి. టీ వడపోసే గెరిట ఉంటుంది, లేదా ఏదైనా మంచినీళ్ళు వడకట్టుకునే గెరిట కానీ దేనిలో అయినా సరే ఇలా వడకట్టేసుకొని కొంచెం స్పూన్తో కదిలించండి. ఈ పెరుగులో ఉన్న వాటర్ అంతా దిగిపోతుంది. 1 గంట ముందుగా ఇలా చేయండి. లస్సీ చేసే ముందు గంట తర్వాత మనం ఇలా వడకట్టుకోవటం వల్ల పెరుగంతా కూడా క్రీమ్ లాగా తయారవుతుంది. ఇప్పుడు మరో గిన్నె తీసుకొని అదే కప్పుతోటి 2 కప్పులు పెరుగు వేసుకోండి. చిక్కటి పెరుగు అయితే సరిపోతుంది. ఇందులో వాటర్ ఏం మనం తీయవసరం లేదు. ఇక్కడ చూసారా, గంట తర్వాత ఈ పెరుగంతా కూడా వాటర్ దిగిపోయి ఇలా క్రీమ్ లాగా అయిపోయింది. చూసారా ఎన్ని వాటర్ వచ్చాయో. మనం ఏ కప్పుతో అయితే పెరుగు తీసుకున్నామో అదే కప్పుతోటి 3/4 కప్పు పాలు వేసుకోండి. లస్సీకి పాలు వేసుకుంటేనే అసలైన టేస్ట్ వస్తుంది. ఇప్పుడు ఈ పెరుగులో 5-6 వరకు ఐస్ ముక్కలు వేసుకోండి. 2-3 టేబుల్ స్పూన్లు పంచదారని మిక్సీ పట్టి పంచదార పొడి వేసుకోండి. 3 టేబుల్ స్పూన్ల వరకు వేసుకోవచ్చు. మీరు తాగే స్వీట్ని బట్టి కొంచెం ఎక్కువ తక్కువ వేసుకోండి. మరీ ఎక్కువగా వేసుకున్నా బాగుండదు లస్సీలో. ఇప్పుడు ఈ పెరుగంతా కూడా కవ్వం పెట్టి మనం మజ్జిగ చేసుకుంటాం కదా, అలా చేసేసుకోవాలి. నేను ఇంక ఈ పెరుగులో వాటర్ ఏమీ వేయలేదు. మీరు కావాలంటే కొంచెం వాటర్ ఫ్రిడ్జ్లో వాటర్ తీసి వేసుకోండి. చల్లగా పలచగా ఉన్నా పర్వాలేదు అనుకుంటే. ఇప్పుడు మామూలుగా అయితే లస్సీ రెడీ అయిపోయినట్టే. మనం ఇంకా రోజ్ సిరప్తో కూడా లస్సీ చేసుకోవాలి కాబట్టి ఇందాక మనం వడకట్టేసుకున్నాం కదా పెరుగు, ఆ పెరుగులోకి 2 టేబుల్ స్పూన్లు పంచదార పొడి వేసుకోండి. ఇప్పుడు ఈ పెరుగులోకి 1 టేబుల్ స్పూన్ వరకు రోజ్ సిరప్ వేసుకోండి. ఇది బయట మనకు మార్కెట్లో దొరుకుతుంది, అమెజాన్లో అయినా దొరుకుతుంది. చాలా బాగుంటుంది రోజ్ సిరప్తో చేసిన లస్సీ కూడా. ఇప్పుడు ఈ రోజ్ సిరప్ వేసి ఈ పెరుగంతా కూడా ఇలా మిక్స్ చేసుకోవాలి. స్పూన్ తోటి అంతా కలిసే వరకు బాగా స్పూన్తో కలిపేసుకోండి. మీ దగ్గర ఒకవేళ మజ్జిగ చేసుకోవటానికి కవ్వం లేదు అనుకుంటే మిక్సీలో అయినా చేసుకోండి. ఐస్ ముక్కలు వేసి పెరుగు వేసి మిక్సీ జార్లో వేసి తిప్పేసుకోండి. ముందుగా 2 గ్లాసులు తీసుకోండి. ఆ గ్లాసుల్లోకి 2 ఐస్ ముక్కలు వేసుకోండి మరింత చల్లగా ఉండటానికి. ముందుగా మామూలుగా రెడీ అయిపోయి ఉన్న లస్సీని 1 గ్లాసులోకి వేసేసుకోండి, గ్లాస్ పైకల్లా. ఇక్కడ చూడండి లస్సీ వేస్తుంటే ఎంత చిక్కగా ఉందో. ఈ లస్సీ చేసుకోవటానికి అన్నీ మన ఇంట్లో దొరికేవే. మనం ఇంట్లోనే చేసుకొని తాగేస్తే హెల్తీగా కూడా ఉంటుంది. ఇప్పుడు మామూలు లస్సీ రెడీ అయిపోయినట్టే. ఇప్పుడు మరో గ్లాసులోకి మనం ముందుగా రోజ్ సిరప్ వేసి కలుపుకున్న పెరుగు సగానికి తక్కువగా వేసుకోండి. పైన మిగిలిన భాగం అంతా కూడా లస్సీ వేసేసుకోండి. పైన గార్నిషింగ్కి కొంచెం రోజ్ సిరప్ వేసాను నేను. మీరు వద్దనుకుంటే వదిలేసేయండి. అంతే, ఎంతో టేస్టీగా చిక్కని 2 రకాల లస్సీలు రెడీ అయిపోయాయి. మీరు కూడా తప్పకుండా ట్రై చేయండి. మనకు అసలే ఎండలు ఎక్కువ కదా, ఇలాంటి లస్సీలు చేసుకొని ఉపశమనం పొందాం కొంచెమైనా. మీకు ఈ వీడియో నచ్చితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. రేపు మరో మంచి వంటతో కలుద్దాం. బై బాయ్.